밥 먹고 오니까 네가 거기 왜 올라가 있냐? 써니, 알지. 누나 기다렸죠? 거기서 혼자 누나 기다렸어? 침대 위에서? 그랬구나. 누나 기다렸구나. 그래서 누나 기다렸어. 자, 가자. 올라와. 옳지. 알지. 토끼야, 써니? 네가 토끼야? 깡총 토끼야? 네가 토끼야? 선풍기 바람 쐬고 있었어? 누나 올 때까지? 네 명당 자리에 앉아가지고. 그랬구나. 그래서 네가 안 울었구나. 네 우는 소리가 안 들렸어? 에? 진짜 또 내가 그거 먹지 말라 그랬지? 이거 먹지 말라 그랬지? 또 그 씹어 먹고 있었어? 아이 기분 좋아. 쏘리. 아이 기분 좋아. 누나 하지 말라는 거 해서. 그랬어. 아이고 좋아.